తెలియదే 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 నా గమ్యం ఎటువైపు తెలియదే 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 నా గమ్యం ఎటువైపు తెలియదే కనిపించే నా దారి ఎటు పోతుందో మరి వెళుతున్నా ఈ గాలి నేలని దాటేస్తూ పడుతున్నానే జారి చీకటి జతల్లో చేరి వెతికేస్తున్నానే కనురెప్పలు మూసేస్తూ సిస్టర్, మీది శారదా కాలేజా? అవును. అనూష మేడం కాలేజ్కి వస్తుందా? మేడం కాలేజ్కి రాక నెలపైనే అవుతుంది. సబ్జెక్ట్ కూడా వేరే వాళ్ళు చెప్తున్నారు. మేడం ఫోన్ నెంబర్ కానీ ఏమైనా తెలుసా? నాకేం తెలీదు. ఇంతకు మీరెవరు? మరుపసలే రాదే సులువుగా నీ రూపం చెలి తిరిగసలే రావే అడుగుతుంది నా ఊపిరి వెంటాడే వదిలే ఒక్కో క్షణము లేదని కంఠంలో దించేస్తుందే నా ఊపిరి కనిపించదే నా దారి ఎటు పోతుందో